기분 좋은 변화 품격 있는 강남 NEWS 내일 오전에도 대부분 해상에 비가 오겠고 물결은 0.5에서 2.5미터로 일겠습니다. 내일 오후에는 남해동부와 동해남부 먼바다에서 비가 내리겠습니다. 물결은 남해동부와 동해남부 먼바다에서 2에서 3미터까지 점차 높게 일겠습니다. 다음은 제주도 앞바다 날씨입니다. 오늘 오후에는 구름 많겠고 물결은 최고 2미터까지 일겠습니다. 내일 오전에는 구름 많겠고 물결은 최고 1.5미터까지 일겠습니다. 내일 오후에도 구름 많겠습니다. 물결은 최고 2미터까지 일겠습니다. 4월 3일부터 10일까지 제주도 해상 주간예보입니다. 기압고르의 영향으로 4월 3일과 6일에는 비가 오겠고 물결은 3일과 5일에서 6일 사이에 1에서 3미터로 일겠습니다. 해상 날씨였습니다. 해상 날씨였습니다. 한글자막 제공 및 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 한글자막 by 한효정